달력은 완연한 가을인데 한낮에는 아직 덥습니다. 오늘도 기온이 크게 오르면서 여름만큼이나 덥겠는데요. 서울 전주는 30도로 평년을 5, 6도가량 웃돌겠고 대구도 29도까지 오르겠습니다. 하지만 해가 지면 기온이 빠르게 떨어지는 만큼 옷차림에 신경을 쓰셔야겠습니다. 현재 위성 영상입니다. 전국이 맑거나 구름만 조금 끼어 있는데요. 오늘 동해상에 위치한 고기압의 가장자리에서 점차 남서쪽에서 다가오는 기압골의 영향을 받겠습니다. 전국에 구름만 지나다가 차차 흐려지겠는데요. 오후부터는 제주도에서 비가 시작되겠고 내일 전국으로 확대되겠습니다. 낮 기온은 어제보다 높아서 서울이 30도, 강릉 26도, 대전 29도, 전주, 광주 30도, 대구 29도까지 오르겠습니다. 내일은 전국 대부분 지역에 가을비가 내리겠습니다. 비가 내리면서 기온은 크게 오르지 못하겠는데요. 서울의 낮 기온 26도, 전주 23도, 부산은 24도가 되겠습니다. 바다의 물결은 제주 해상에서 최고 3m까지 높게 일겠고 서해상과 남해상에는 안개 끼는 곳이 있겠습니다. 이번 비가 그치고 기온이 크게 떨어지겠는데요. 서울은 낮에도 21에서 2도 선을 보이면서 평년 이맘때 가을 날씨가 이어지겠습니다. 날씨였습니다.